খালিক মালিক তুমি আল্লাহ, তুমি তো আমাদের পালনেওয়ালা, দাও তৌফিক কাটাতে জীবন, দাও তৌফিক কাটাতে জীবন তোমার খুশির তরে, করো না কভু ভিখারি আমায় দুনিয়ার মানুষের দুয়ারে, দুনিয়ার কোনো মানুষের দুয়ারে। আমি গোলাম তোমার, হে পরওয়ার, গোলাম করে রেখো আমারে, করো না কভু ভিখারি আমায় দুনিয়ার মানুষের দুয়ারে, দুনিয়ার কোনো মানুষের দুয়ারে। সুবহানাল্লাহ। আল্লাহ কবুল করতা কউক্কা, আমিন। আমার ভাই অকল, বন্ধু অকল, ময়দানে মাশরো এক বেটার দুজখি সাব্যস্ত অইযিবো, সারা জীবনর গুনা দুজখি। রওয়ানা দিলাইবা, আল্লায় কইবা, "যাও, তুমার কিচ্ছু নাই, দুজখো যাও।" ওই সময় আল্লার বন্দার চকুর উপরর, লক্ষ্য করউক্কা, চকুর উপরর অউ যে চুল আছে, আছে নি বা চাও? যেনতরে কিতা কইন? বুড়ি কইন বা বুয়া কইন, নায় নি? এজরা বুঝাইয়া দেইন জানো, কারণ অনেক সময় মিস্টেক অইযায়, আর মানুষর তো মিস্টেক অইবো। আমি তো আর ফিরিস্তা নায় রে ভাই। আইজ 2-3 দিন ধরি সারা দুনিয়াইত আমারে লইয়া এক তুফান আরম্ভ অইছে। মাত বুঝরা নি? যে ভাইয়াইন্তে রাস্তাত কষ্ট কররা, দয়া করি ভিতরে আইউক্কা। আল্লায় তৌফিক দিতা পারলে শরিক অইযাউক্কা। হাছাউ আছে। হাছাউ শিন্নি আছে রে ভাই। মাশাআল্লাহ, কইরা আরো চাইর-পাঁচ জন অইলে শিন্নি ফুইবো ইনশাআল্লাহ। যে ভাইয়াইন আছইন আইউক্কা, আমরা খুব কম সময়কুর ভিতরে এক দোয়া করমু, দেরি করতাম না। একটা কথা লক্ষ্য করউক্কা, একটা জিনিসর ভুল ভাঙ্গউক। কইতা নি বা চাও? আইজ 3-4 দিন ধরি মিডিয়ার জগতো সারা পৃথিবীত আমি নালায়েকরে, আমি গুনাগার অধমরে লইয়া বউত তুফান উঠছে। আমার কথাটা আসলে একটু উলট পালট অইছে, ইলা নায় যে আমি বানাইয়া কুনু মিছা মাত মাতছি। আমি বানাইয়া কুনু মিছা মাত মাতছি না, আমি যে ঘটনা কইছি, ঘটনাটা সত্য, তবে কইতাম আছিল আরেক অলি আল্লার নাম, কইছি ফুলতলি সাবর নাম, এই অইলো বিষয়। কিন্তু ঘটনাটা সত্য। লন্ডনর জমিনো ফুলতলি সাবর উছিলায় কইলিছি, কইতাম আছিল ফজলে রহমান আল্লার এক অলির উছিলায় সর্বপ্রথম মসজিদর সূচনা অইছিল। সুবহানাল্লাহ। মানুষ তো ভাই স্লিপ অইতে পারে, কিন্তু আও কথা সত্য, মুজিবুর রহমান বাদেশ্বরী হুজুরর জবান তনে আমি হুনছি, আমরার পীর ও মুর্শিদ ফুলতলি সাবর উছিলায় একটা মসজিদ লন্ডনর জমিনো অইছে। আলহামদুলিল্লাহ, অসংখ্য মসজিদ অইছে, কিন্তু সাব কিবলার উছিলায় একটা মসজিদ এইভাবে অইছে। তবে সূচনাটা অইছিল, সর্বপ্রথম মসজিদর সূচনা অইছে আল্লার এক অলি ফজলে রহমান মুবারকবাদী, মুবারকবাদী কইয়া এক আল্লার অলি। এই অলির উছিলায় এক আল্লার বান্দি, যেইন আছলা তৎকালীন লন্ডনর প্রধানমন্ত্রী ভিক্টোরিয়া, এন সন্তান অইছলা না, তাইন এক মানুষরে দিয়া, তান এক বান্ধবীরে দিয়া অউক আর যেসারে দিয়া অউক, পাঠাইছলা খবর। তখন আল্লার ই অলিয়ে শর্ত দিছলা যে আজান আকামতর ব্যবস্থা যুদি জমিনো করিয়া আইতায় পারো, আমি দোয়া করমু, তুমারে আল্লায় বাচ্চা দিবা। 11 মাস বাদে একটা বাচ্চা অইছিল, আর অউ বাচ্চারে কেন্দ্র করিয়া লন্ডনর জমিনো মসজিদর সূচনা অইছে। ভাই, আমি তো ই কথাখান কইছি, একটু আমার উলট পালট অইছে, আমার হয়তো একটু কইতে গিয়া জই গেছে। আমি ইখানর লাগি আল্লার ওয়াস্তে আল্লার গেছেও মাফ চাই, আপনারার গেছেও দুঃখ প্রকাশ করি। আর বিশেষ করি আমরার দেশর বউত ভাইয়াইন বিদেশর জমিন, আমার ভাইয়াইন্তে আমারে মায়া করইন, আমি তারার গেছে কৃতজ্ঞ যে আমার ই বিষয়টা খেয়াল করি দেওয়ার লাগি, কারণ আমার কারণে আমার মসলকর, আমার আলিম সমাজর বউত ভাইয়াইন্তর মুখ ছুট অইবো। হাছা নায় নি সাব অকল? কিন্তু ইলা কুনু মিছা মাত নায় যে বানাইয়া কুনু কথা ইলা কইছি না। আমরার দেশো কিন্তু বউত নামি দামি বড় বড় আলিম অকলে কিন্তু জাক্কাস মিছা অউ ওয়াজর মাহফিলো উঠিয়া মাতইন। প্রমাণ আমার গেছে আছে, আপনারার গেছেও আছে। ইলাও আলিম আছলা আমরার দেশো, আছইন, এখনো আছইন। ওয়াজো উঠিয়া কইছইন তাইন রকেট ছড়ছইন, তাইন নাসাত গেছইন, তাইন হউ দেশর প্লেয়ার আছলা জাতীয় টিমর। আমরার দেশর আলিম, ডোনাল্ড ট্রাম্পে তানরে দাওয়াত দিছে, তাইন দাওয়াত গছিছইন না, না গেছইন না। শয়তানেও তো বিশ্বাস করতো নায় বেটা, মানষে তো দূর, শয়তানেও মানতো না। ও ভাই, আব্দুল আহাদর ভুল অইছে, অইবো, 100 বার অইগেছে। আপনারার এক ভাই, ভুল অইতো পারে, আমি তো ফিরিস্তা নায় ভাই, মাতইন না কেনে? আমি ফিরিস্তা নি? ইখান দিনা আরো ভুল অইতে পারে, কিন্তু আল্লার গেছে মাফ চাইয়ার যে আল্লায় আমারে সুন্দর করি শুদ্ধ করি কওয়ার তৌফিক দিতা। হাছা না মিছা কউক্কা? আমি মানুষ, আমার ইলিম কম, বয়স কম, সবতা হাছা, কিন্তু আমি বুকুত আত দিয়া কইতে পারি, আমার এই জীবনে আমার সাব কিবলার, আমার পীর ও মুর্শিদ ফুলতলি সাবর উছিলায়, আমার মা বাপর দোয়ায়, আপনারা সবর উছিলায়, আল্লায় আমারে মোটামুটি চেষ্টা করি যতখান মাতার, নিজর দেখা অথবা নিজর জানার ভিতরে মাতার চেষ্টা করি। আল্লায় কবুল করতা কউক্কা, আমিন। আপনে আমারে ইন্ডিয়ার বিষয়ে অলি আল্লাহ মাতলে আমি কইমু, কুনু বেটার কওয়া হুনিয়া আমি মাতি না, আমি সরাসরি বিষয়টা বাস্তবে গিয়া দেখিয়া আইয়াম। আমারে বদরর ময়দানর কথা কইলে, তায়েফর জমিনর কথা কইলে, আমি যেগুলা মাতি, চেষ্টা করি আমি আল্লায় আমারে ইতার জাগাত নেওয়াইয়া বাস্তবে দেখিয়া আইয়া এগুলা মাতার চেষ্টা করি। আর বুঝরা নি সাব কউক্কা? এর বাদেও মানুষ হিসাবে কওয়ার মাঝে ভুল অইতে পারে। আল্লায় আমারে মাফ করতা, আপনারারেও আল্লায় বুঝার তৌফিক দিতা কউক্কা, আমিন।